fish shaped bread. 오늘은 미니 붕어빵을 한번 만들어 보겠습니다. 준비물은 요거 믹스가 필요합니다. 믹스 한 봉과 통팥 앙금 한 봉, 물 280g, 녹인 버터. 네, 이렇게 준비했습니다. 블렌더에 우유와 계란을 넣고 네, 준비했습니다. 한번 구워 보겠습니다. 팥을 듬뿍 넣습니다. 과연 잘 될까요? 과연 우리 붕어빵은 잘 됐을까요? 우와, 대박이다. 꼬마 유리사 해보세요.